สวัสดีครับ มาชมตำลาวคือเก่าเนาะครับเนาะ ของวันที่ 20 เนาะครับเนาะ ตัวชนเนาะมาอยู่เนาะครับ 9 กับ 1 กับ 4 เนาะครับเนาะ มา 19 เนาะครับเนาะ นะ 19 ถือว่าเข้ามาอยู่เนาะครับเนาะ 19 เนาะครับเนาะ เข้าล่างมามื้อนี้เนาะ นะครับ เข้าสุดแต้มมาเนาะครับ มา วันนี้มาชมของวันที่ 23 เนาะครับเนาะ เอามาจับคู่เลย ที่เฮาสิชนอยู่ 6 7 4 เนาะครับเนาะ 6 7 4 นะครับ 6 7 4 5 เนาะครับเนาะ ผู้ที่เข้าชุดนี้เนาะ เฮาสิเอาชุดนี้มาจับเนาะครับเนาะ อ่ะ เฮาสิจับชุดนี้ด้วย มันสิมีเนาะ อันนะ เอา 4 กันเนาะครับเนาะ 40 41 42 43 เนาะครับเนาะ เอาบ่เอาเบิ้ลเนาะ เอา 45 แล้วเนาะครับ 46 47 เนาะครับเนาะ 48 แล้วก็ 60 61 เนาะครับเนาะ 62 เนาะครับเนาะ 63 64 มีแล้วเนาะครับเนาะ เอา 65 67 68 เนาะครับเนาะ วันนี้เฮาเอา 7 เนาะครับเนาะ 70 71 เนาะครับเนาะ 71 72 เนาะครับเนาะ 73 74 มีแล้วเนาะครับ 75 76 มีแล้วเนาะ เอา 78 เนาะครับเนาะ มันชนหยังเนี่ย ชน 5 เนาะครับเนาะ 50 51 เนาะครับเนาะ 52 เนาะครับเนาะ 53 54 45 มีแล้วเนาะ 56 ก็มีแล้วเนาะครับ 57 ก็มีแล้วเนาะ เอา 58 เนาะครับเนาะ นี่เนาะครับเนาะ 58 59 เนาะครับเนาะ 6 กับ 9 มันผิดเนาะครับเนาะ 09 เนาะครับเนาะ 65 69 เนาะครับเนาะ แล้วก็ 49 เนาะครับเนาะ มาชนเด้ 79 ตัวหนึ่งเนาะครับเนาะ ยัน 6 กลับหัวเป็น 9 เนาะครับเนาะ มา เฮาสิมาชนแต้ม แต้ม แต้ม ใช่แล้ว แต้มของเฮา แต้มเฮาสิมีอยู่ แต้ม 4 เนาะครับเนาะ แต้ม 5 เนาะครับเนาะ แต้ม 5 แต้ม 6 บ่มีเนาะครับ แต้ม 7 แต้ม 9 แต้ม 0 เนาะครับเนาะ เอาวัดแต้มมาเนาะครับเนาะ แต้ม 1 แต้ม 2 เนาะครับเนาะ แต้ม 6 นี่บ่มี เอาแต้ม 7 แต้ม 8 แต้ม 9 เอาแต้ม 1 เนาะครับเนาะ เอาแต้ม โอ้ย แต้ม 3 บ่มีเนาะ พยา แต้ม 4 แต้ม 7 แต้ม 8 1 2 แต้ม 0 แต้ม 2 เนาะครับเนาะ แต้ม 5 แต้ม 6 เนาะครับเนาะ แต้ม 7 แต้ม 8 แต้ม 4 เนาะครับ แต้ม 9 แต้ม 5 แต้ม 6 เนาะครับเนาะ เน้นแต้มเนาะครับเนาะ เน้นแต้ม เน้นแต้ม 5 เอาแต้ม 5 เนาะครับเนาะ แต้ม 9 เอาที่วงไว้เนาะครับนี่ เอาที่ไม้ดอกจันไว้นะ แต้ม 0 แต้ม 9 แต้ม 8 แต้ม 7 แต้ม 1 เนาะครับเนาะ งบน้อยเนาะ เอาใส่แต้ม 8 แต้ม 4 เนาะครับเนาะ แต้ม 4 แต้ม 1 เนาะครับเนาะ แต้ม 0 แต้ม 0 แล้วก็แต้ม 5 เนาะครับเนาะ แต้ม 5 แต้ม 7 เนาะครับเนาะ แต้ม 5 แต้ม 9 แต้ม 4 แต้ม 8 เนาะครับเนาะ นี่ เอาตามดอกจันเนาะครับเนาะ หนึ่งแต้มนะครับเนาะ ฝากคำเตือนนะครับเนาะ คำเตือน สูตรมีเข้ามีหลุด เป็นแค่เพียงแนวทางเนาะครับเนาะ บ่ได้สนับสนุนให้เล่นการพนัน ถ้าว่าผิดพลาดขอโทษขออภัยเนาะ สร้างคลิปมาเพื่อความบันเทิงเนาะครับเนาะ บ่ได้สนับสนุนให้เล่นการพนัน พิจารณาให้ดีเนาะครับเนาะ ก่อนนำไปใช้เนาะครับเนาะ เพราะว่าสร้างคลิปมาเพื่อความบันเทิงเนาะ บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ เป็นแค่เพียงแนวทาง ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ